아, 이건... 회오리바람 생성기인데? 왠지로 제대로 돌아가네? 안돼! 엄마 굴라시! 회오리바람 불어 굴라시 냄비 지켜 최고의 굴라시대 왜 이기고 말 거야 손이 발로 변해 상황 보였어도 뭐가 뭔지 몰라도 말 안 된다 싶어도 굴라시 굴라시 구해야 해 우리가 구해야 해 굴라시 굴라시 구해야 해 술을 구해야 해 나나나나나나나 좋아! 이제 완성! 오늘 행사를 축하해주러 오신 분들도 계십니다 기묘한 히트송 굴라시를 불러줄 동베토벤! 동베토벤! 헝가리 자랑 수프 든든하게 배 채워줘 찬 바람 생생 불어도 절대 흘려선 안 돼 최고의 맛보장에 허풍 절대로 아냐 운명처럼 다가온 인류 시킬 바로 그네비 저 밴드가 동베토벤입니다 동베토벤입니다 동베토벤 안 돼! 내 유일한 약점의 플렉타드라곤! 야! 예! 추미애! 다이어트! 진지에